乌肉粽。阿嬷用语要安讲？Grandma。我嘛。Grandma。Grandma。中要等来，把预选转来再预选来，然后啊，预选，预选啊。预选就跟着预选，预选，预选。孙仔两个人。阿华西是别人咧叫伊的，安尼你了解无？无了解哦，无明了哦。爱叫啥？阿华西是别人咧叫，你叫爸爸对无？阿嬷叫阿华。爸爸晚上跟放牛嘞。你啰嗦，你讲叫阿爸。叫阿爸。你足烦的呢，有无？乌肉粽哦。乌肉粽。乌肉粽诶。乌肉粽。乌肉粽。乌肉粽哦。笑伊种型的，足共标示的，你知影？对吧？乌肉粽诶。对吧？阿姨语要安讲？袂晓哦。英语。英语要安讲？阿姨会晓讲英语。阿姨英语要安讲？阿斯哦，毋是啊。阿姨英语叫做阿斯哦。阿斯对啊。我刚才咧叫阿嬷听无伊讲，后背啊。Next I want you sing with me. Q R X。袂晓唱啊，老贵。你搁唱一摆互阿嬷听。你袂晓对无？你袂晓唱哦。会晓。我就知你袂晓，多假会晓。要落去啊！你落去啥？要落去底下。阿嬷英语要安怎讲？Grandma。啊 ？Grandma。我嘛。Grandma。我嘛是别啦。Grandma。毋对哦。阿嬷英语要安怎讲？Grandma。我嘛。Grandma。我嘛。Grandma。Grandma。